感恩大家的善信，再次感恩玉皇上帝、天上圣母、观音菩萨、七姐娘娘、多多嘅宝贝、流浪织女嘅宝贝，有你嘅扶持，保我哋一年到晚都系平安，家宅光明、后财顺心、工作顺意、出路贵人、上学读书、方方吉利平安。感恩大家嘅善信嚟到参加参与，我哋继续我哋祝贺我哋七姐落嚟嘅节目吓，感恩大家吓，各位。